އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުމެންގެ ރައްޔިތުންނާއެކު މި ޕޮޑްކާސްޓްގެ އަށްވަނަ އެޕިސޯޑަށް ވަރަށް ދުވަސްކޮށްފަ ދެއްތޯ މި ދިމާވަނީ. ކިހިނެއްތޯ ހާލުކޮޅު؟ ރަނގަޅު. އަޅުގަނޑު ހަނދާންވަނީ މަނިކުފާނު ޙައްޖަށް ވަޑައިގަންނަވަން ވެގެން އަޅުގަނޑުމެން އެންމެ ފަހުގެ އެޕިސޯޑެއް ގެނެސް އޮތީ ދެއްތޯ؟ ދެން އޭގެ ފަހުން ހަމަ ވަރަށް އަވަދި ނެތި އުޅުއްވަނީ ދެއްތޯ؟ ކޮބާތޯ މައިގަނޑު ގޮތުގަ މި ދުވަސްތަކުގަ އަޅުގަނޑުމެން ކުޑަކޮށް މި ދެން މިދިޔަ މަހެއްހާ ދުވަސް، ދެން ދޮޅުމަހެއްހާ ދުވަސް މިދިޔަ ހަމަ އެކި މަސައްކަތްތައް އޮތް ކަންކަމުގަ ޙައްޖުން އައި ގޮތަށް ހަމަ އެކި ކަންކަމު މިދިޔަ ވަގުތެއް ނުވި އަޅުގަނޑަކަށެއް މި ޕްރޮގްރާމް ރެކޯޑް ކޮށްލަން އިށީންނާކަށެއް. ދެން އެކި ޕްރޮޖެކްޓްސްތައް ރަށްރަށުގަ ފަށަން ނިންމާފަ ސޮއިކޮށްފަހުރި މަޝްރޫޢުތައް ފެށުމަށްޓަކާ ކުރަން ހުރި ބައެއް ކަންތައްތައް އަވަސް ކުރުމަށް މި ވަރަށް ގިނަ ވަގުތުތައް އެކި އެކި ފަރާތްތަކާ ބައްދަލުކޮށް، މި އެކި ކަންކަން ނިންމުމުގަ ހޭދަ ކުރަން ޖެހުނު. އަދި އަލަށް ފެށުމަށް ނިންމާފަ ހުރި މަޝްރޫޢުތައް ފެށުމަށްޓަކާ ވަރަށް ގިނަ ވަގުތުތައް ހަމަ އެކި އެކި މިނިސްޓަރުންނާ އެމްޑީންނާ އެކީގަ އެކި ބައްދަލުވުންތައް ބޭއްވުނު. ދެން ކެބިނެޓް ބައްދަލުވުންތަކާ މިހެން ގޮސް އެހެން ރަށްރަށުގަ ކުރަން ހުރި އެކި ކަހަލަ މަސައްކަތްތައް ބާރު ސްޕީޑުގަ ގެންދިޔުމަށްޓަކާ ކުރަން ހުރި ކަންކަން ވަރަށް ގިނަ ވަގުތު ހޭދަކުރެވިއްޖެ. އެހެންވީމަ އެ މަސައްކަތުގަ ހަމަ އުޅެން ޖެހިގެން ވަރަށް އަވަދި ނެތި މި އުޅެން ޖެހުނީ. އެހެންވީމަ އެއީ ދެން ޖުމްލަކޮށް މިދިޔަ ވަގުތުތައް ދިޔަ ގޮތަކީ. އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑު ފަށާގަތުމުގަ މި ޙައްޖު ދަތުރު ވާހަކަ މި ފެށުނީ ވެސް ދެއްތޯ؟ މި ފަހަރުގެ ޙައްޖު ދަތުރަކީ މި އެހެން ހުރިހާ ފަހަރުތަކާ ތަފާތު، ޚާއްޞަކޮށް ދިވެހިންނަށް ދިޔަ ދަތުރެއް. ދެން މަނިކުފާނު ވަޑައިގެންނެވި ފަހަރު ވެސް މެ. މި ކިހިނެއްތޯ ޖުމްލަ ގޮތެއްގަ ޙައްޖު ދަތުރުގެ ވާހަކަ ކުޑަކޮށް އަލިއަޅުވާލައްވަމާތޯ؟ ޔަގީން ދެއްތޯ ހަމަ ވަރަށް ވަރަށް ރަނގަޅު އިނގޭތޯ. ހަމަ ސައުދީ ސަރުކާރުން ޖުމްލަކޮށް ހަމަ ދުނިޔޭގެ ހުރިހާ ޤައުމަކުން ދިޔަ އެންމެންނާ ދޭތެރޭގަ، ހުރިހާ ޙައްޖާޖީންނާ ދޭތެރޭގަ ވަރަށް ރަނގަޅަށް އިންތިޒާމްތައް ރާވާފަ ވަނީ. ދުރާލާ އޭގެ ކުރީ އަހަރުން ފެށިގެން ފައްޓަވާފަ ހުރި ކަންތައްތައް ވެސް ހުރި. ޓެކްނޮލޮޖީގެ ބޭނުންކޮށްގެން އަދި އިންފްރާސްޓްރަކްޗަރ ވައިސް އިންތިޒާމްތަކުގެ ގޮތުން ދެން ޖުމްލަކޮށް ހަމަ ހުރިހާ ކަމެއް ވެސް މި ފަހަރު ވަރަށް ފަސޭހަ ހުރިހާ އެންމެންނަސް. ދިވެހިންނަށް ބަލާނަމަ ދިވެހިންނަށް މައްކާ ރޫޓް އިނިޝިއޭޓިވް މި ކަންތައް ފާހަގަކޮށްލެވޭ. އަދިވެސް ވަރަށް ގިނަ ކަންތައް ފާހަގަކޮށްލެވޭ. މި މިނާގަ ދިވެހިންނަށް މި ހާއްސަ ކުރެވުނު ސަރަހައްދު މި ކެޓަގަރީ މީގެ ފެންވަރު ވަރަށް މަތި. ދެން މިހެން ގޮސް ވަރަށް ގިނަ ކަންތައްތައް ވަރަށް ރަނގަޅު. ދިވެހި ޙައްޖާޖީން ވަރަށް ބޮޑަށް އެކަން ފާހަގަސް ކުރެއްވި. އެހެން ވަރަށް ރަނގަޅަށް ދިޔަ ޙައްޖެއް އިރާދަކުރެއްވިއްޔާ. މިހާރު ދެން ޖުލައި މަސް މިހާރު މިއޮތީ މެދާ ހިސާބަކަށް އައިސް ދެއްތޯ؟ ޖުލައި މަހަކީ ވަރަށް ޚާއްޞަ މަހެއް ނޫންތޯ ދެއްތޯ؟ މިނިވަން ކަމަށް 60 އަހަރު ފުރެނީތާ ދެއްތޯ؟ ޖުލައި މަހުގެ މިހާރު މެދަކާ ހިސާބަށް އަޅުގަނޑު މިތިބީ. ދެން މިނިވަންކަމަށް 60 އަހަރު ފުރުން މިހެން ކިޔާއިރު އަޅުގަނޑު އަމިއްލައަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ރާއްޖޭގެ މިނިވަންކަމުގައި އަދި ފުރެންވީކީ 60 އަހަރު ކަމަކަށެއް. ދެން އެހެންނަމަވެސް ދެން އެ ވާހަކަ ބާއްވަމާ ހިނގާ ދެއްތޯ؟ ކިހިނެއްތޯ މިފަހަރު މިނިވަންކަން ދެން 60 އަހަރު ފުރޭ ދުވަސް ކަމަށް ވާތީ ތަންކޮޅެއް ކުލަގަދަވާނެ ކަމަށް އަޅުގަނޑު މި އުއްމީދު ކުރަނީ. އެންމެ ޚާއްޞަ ކަމަކަށް އޮންނާނީ އެއާޕޯޓް ހުޅުވުން ދެއްތޯ؟ ދެން ތި ވިދާޅުވި ވާހަކައަށް ދެން މި ކުޑަކޮށް އިޝާރާތް ކޮށްލާނަން. ހަގީގަތުގަ މިނިވަންކަން، ދިވެހި ގައުމަކީ ވަރަށް ފަޚުރުވެރި މާޒީއެއް އޮތް ގައުމެއް. މިނިވަން ގައުމެއް ގޮތުގަ ހަމަ ދިގު މާޒީއެއް އޮތް ގައުމެއް. އެހެންނަމަސް ތި މައުޟޫއަށް ދާކަށް ވަންޏާ އިތުރު ވަގުތު ވަކިން އަޅުގަނޑުމެން މި އެހެން ޕްރޮގްރާމެއްގަ ތި ވާހަކަ، އެހެން އެޕިސޯޑެއްގަ ތި ވާހަކަ ކަވަރ ކޮށްލަން ރަނގަޅު ކަމެއް ތި ހަމަ އިނގޭތޯ. މިނިވަންކަމާ ބެހޭ ހާއްސަ ވާހަކަ. 60 އަހަރުގެ މި ސެލެބްރޭޝަންސް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް މި އޮތީ. ދެން އެންމެ މުހިއްމު އެއް ތަނަކީ މިނިވަންކަމާ ގުޅޭ ގޮތުން ބަލާއިރު އަބަދުވެސް ރާއްޖޭގެ މިނިވަންކަމުގެ ދޮރާށި ގޮތުގަ މި ކިޔާ މި އެއާޕޯޓް ދެއްތޯ؟ ހުޅުލެ އެއާޕޯޓް، މިހާރު ވެލާނާ އެއާޕޯޓް. ވެލާނާ އެއާޕޯޓުގެ މި ޓާމިނަލް، މައި ޓާމިނަލް އިރާދަކުރެއްވިއްޔާ ހުޅުވުމަށް ތައްޔާރުވަމުން މިދަނީ އިނގޭތޯ. މިނިވަން ދުވަހުގެ އެންމެ މުހިއްމު މަޝްރޫއެއް ގޮތުގަ ނިންމާ ހުޅުވޭނެ މަޝްރޫއަކީ އިރާދަކުރެއްވިއްޔާ އެއާޕޯޓް ހުޅުވުން. މި އެއާޕޯޓުގެ ވާހަކަ ފެށުނީމަ، އަޅުގަނޑު ހިތުން ދެން މި ޕޮޑްކާސްޓް އައްސަވާ ބޭފުޅުން، ބައްލަވާ ބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދޭނެ ސުވާލެއް. އެންމެ މި ހޫނުގަދަކޮށް މިހާރު މި ދައްކާ ވާހަކަ. ކާކު ހެއްޔޭ ބިންގާ އެޅީ، ކާކު ހެއްޔޭ ހުޅުވަނީ، ކާކު ކޮންކަމެއް ހެއްޔޭ ކުރީ. އަޅުގަނޑު ދެން ހިތަށް އެރީ ދެން މި ދެން ސުވާލު ކޮށްލަން އަޅުގަނޑު ހަގީގަތުގަ ބޭނުންވާ ކަމެއް ވެސް ނޫން ވެސް މެ. އެހެން ނަމަވެސް ދެން މި އެހާ ގަދައަށް ދެން ދެކެވޭ ވާހަކަ ހަމަ ދަންނަވާލަން. މި ކީއްވެގެންތޯ ދެން މި މިހެން ހުންނަ ކަންތައްތަކަށް ދެން އެހާ ވަގުތު ނަގަން ޖެހެނީ. ކީއްތޯ ކުރާނެ؟ އަޅުގަނޑުމެންގެ ތެރޭގަ ހުންނަ އާދައެއް ދެއްތޯ، ގޯސް އާދައެއް. ދެން ހަގީގަތްތައް ބަދަލެއް ނުވާނެ ނޫންތޯ؟ ދެން ކޮންމެ ގޮތަކަށް ވާހަކަ ދެއްކިޔަސް މިހާރު އެއާޕޯޓް މަޝްރޫއު މި ބަލާކަމަށް ވަންޏާ ޓާމިނަލް މަޝްރޫއު ނޫނީ ޖުމްލަކޮށް އެއާޕޯޓް މަޝްރޫއު. އެހެރީ ތާރީޚުގަ ފެންނަ ކޮން ވެރިކަމެއްގަ ކޮން ކަމެއްކަން ކުރި. އެހެން ނޫންތޯ؟ އިބްރާހިމް ނާސިރުގެ ވެރިކަމުގެ އެންމެ ފުރަތަމަ މި އެއާޕޯޓެއްގެ މަސައްކަތް ފެށިގެން ދަގަނޑު ފިލާ އަޅައިގެން ދަގަނޑު ފިލާ ދިވެހިން ބުރަ މަސައްކަތްކޮށްގެން. ދެން އެހެން ތާރީހާ ހިސާބުން ފެށި ރައީސް މައުމޫނު ވެރިކަމުގަ އެދިޔަ 30 އަހަރު ތެރޭގަ ގެންނެވި ތަރައްގީ ހަމަ ވަރަށް ސާފުކޮށް ފެންނަން ދެއްތޯ؟ ބޭރުގެ އެކި އެކި ފަންޑުތަކުން، އެކި ގައުމުތަކުން އެހީ ހޯއްދަވައިގެން އެކި. ދެން އެހެން އެކި ވެރިން ކުރެއްވި މަސައްކަތް އެހެރީ ފެންނަންށޭ. މިހާރު އެ ހުޅުވުމަށް ތައްޔާރުވަމުންދާ ޓާމިނަލްއަށް ބެލި ނަމަވެސް، ކޮން ވެރިކަމެއްގަ ކޮން މަސައްކަތެއްކަން ހިނގީ ފެންނަން އޮންނަ. އެހެން އަޅުގަނޑުމެންގެ ތެރޭގަ މި އޮންނަ ނުރަނގަޅު އާދައެއް މި އެބަ ޖެހޭ މި އާދަ ދޫކޮށްލަން. މި ހަގީގަތް އެ ވަރަށް ސާފުކޮށް ފެންނަން އޮންނަ އެއްޗެއް ވީމަ ޑިއު ކްރެޑިޓް ދޭން ޖެހޭނެ ކޮންމެ މީހަކަށް ވެސް. މިހާރުގެ މި އެއާޕޯޓުގެ އެ ޓާމިނަލް މަސައްކަތް ރައީސް ޔާމީންގެ ވެރިކަމުގަ ފެށުނު. ދެން ރައީސް އިބްރާހިމް ސޯލިހު ވެރިކަމުގަ އިތުރު މަސައްކަތެއް ކުރެވިފަ އެހެރީ. ދެން އަޅުގަނޑުމެންނާ ހަވާލުވެގެން ދެން ބާކީ ހުރި ހުރިހާ މަސައްކަތެއް މި ނިންމީ ގާތްގަނޑަކަށް ދޮޅު އަހަރު ތެރޭގަ. ދެން އެ ފެކްޓްސްތައް ބަލާ ކޮންމެ މީހަކަށް ފެންނާނެތާ ދެން ކޮން މަސައްކަތެއް ކޮން ވެރިކަމެއް ކިހާވަރަކަށް ކުރެވުނީ. ދެން މިކަމުގަ ނުޖެހޭނުތޯ ކޮންމެ މީހަކު ތިމަންނައޭ ހުރިހާ ކަމެއް ކުރީ، ތިމަންނަ ގިނަ މަސައްކަތް ކުރީ. އެ ދެ ކުޑަކުދިން އުޅޭކަށް އެހެން އުޅޭކަށް ނުވާނެ. ދެން އަޅުގަނޑު އެނގޭ ކަމަކީ އަޅުގަނޑު މި އެންމެ ފުރަތަމަ ދިޔަ ތަނަކީ މިތަން. އެއާޕޯޓް. އިނގޭތޯ؟ އެއާޕޯޓުގެ މަސައްކަތް ދާގޮތް ބަލަން ވެގެން ޓްރާންސިޝަން މަރުހަލާ ތެރޭގައި އަޅުގަނޑު ދިޔައިން، އެންމެ ފުރަތަމަ އަދި އަޅުގަނޑު އެތަނުގަ އިންޓަވިއު ދެމުން ވެސް ދެންނެވިން މީ އަޅުގަނޑުމެން ސަރުކާރުގެ އެންމެ މުހިއްމު މަޝްރޫއެއް. އެންމެ މުހިއްމު މަޝްރޫއެއް. އެ މަޝްރޫއު ނިންމުމުގެ ކަންތަކަށޭ އެންމެ އިސްކަމެއް ދެނީ. ދެން އަޅުގަނޑުމެން ބޭނުންވި ތާރީޚަކަށް ފުރަތަމަ ނުނިމުނު. އަޅުގަނޑުމެން ބޭނުންވީ މިދިޔަ އަހަރު އޮކްޓޫބަރަށް ނިންމަން ދެއްތޯ. ދެން އެކި ޗެލެންޖަސް ދިމާވެ މި އަހަރުގެ މިނިވަން ދުވަހަށް މި ނިންމުނީ. އޭރުގަ އަޅުގަނޑަށް އިނގޭނެ އަޅުގަނޑު އެތަނަށް ދިޔައިރު އެތަން އޮތްގޮތް. ދެން އަޅުގަނޑުގެ މި ޕްރޮފެޝަނަލް ބެކްގްރައުންޑުން އަޅުގަނޑު ތަނަށް ގޮސް ބެލި ބެލުން، އިންޖިނިއަރިން ބެކްގްރައުންޑް އަޅުގަނޑަށް އެނގޭ މިންވަރުން އަޅުގަނޑު ގޮއްސަ ބެލި ބެލުމުން އަޅުގަނޑަށް ވަރަށް ސާފުކޮށް ދެން ފެނޭ ތަން އޮތްގޮތް ދެއްތޯ. މި ބޭރުން ފަސާދަ އެއްކޮށް ނިންމާ ނޫނިއްޔާ އިމާރާތުގެ ސްޓްރަކްޗަރ އޮނިގަނޑު ނިންމާފަ ބޭރުން ކްލެޑުކޮށްފަ ހުރި. އެހެންނަމަވެސް މި ދާއިރާ އިނގޭ ކޮންމެ މީހަކަސް، ކޮންސްޓްރަކްޝަން ދާއިރާ، ޕްރޮޖެކްޓް މެނޭޖްމަންޓް ދާއިރާ އަދި ކޮންސްޓްރަކްޝަން ޕްރޮޖެކްޓް މެނޭޖްމަންޓް ދާއިރާ ކޮންމެ މީހަކަސް އިނގޭނެ އިމާރާތެއްގެ މަސައްކަތް އެ ކިހާވަރަކަށް ނިމުނީމަކަން ނިމެނީ. ސޯ، އެހެން ދަންނަވާ ކަމަށް ވަންޏާ އަޅުގަނޑަށް ވަރަށް ސާފުކޮށް ފެނުން އެ ދުވަހު އެތަން ނިމިފަ ހުރި މިންވަރަކީ ކޮބައިކަން، މި އެތެރޭގެ ގިނަ ކަންތައްތައް ހުރީ އަދި ކުރަން ވެފަ. އަދި އެ އިމާރާތް ދެއްތޯ ހަމައެކަނި ޓާމިނަލްގެ އިމާރާތުން ނިމޭ ކަމެއް ވެސް ނޫން މި ކަމަކީ. ޓާމިނަލް އޮޕަރޭޝަނަލް ވަންޏާ ކުރަންޖެހޭ ކިތަންމެ ކަމެއް ހުރި. އަދި އެ ސްކޯޕް ތެރޭގަ މި ޕްރޮޖެކްޓްގެ ސްކޯޕް ތެރެއިން ހަވާލު އެކި ފަރާތްތަކަށް ކޮށްފަ ނުވާ ކީ އެތައް ކަމެއް ވެސް ހުރި ހަވާލު ކުރަން ޖެހޭ. މީގެ ތެރެއިން އެންމެ މުހިއްމު އެއްކަމަކީ ހެޑް އޮފް ސްޓޭންޑް، މަގޭ މި ކިޔާ މި އެއާޕޯޓުގެ ޓާމިނަލް ހަގީގަތުގަ އެތަން ކިރިޔާވެސް އެއްވެސް ކަހަލަ ގޮތަކަށް ބޭނުން ހިފުމަށްޓަކާ ހަދަންޖެހޭ މަގެއް އެއީ. މައިބަދަ އެހެން ގޮތަކަށް ބުނަންޏާ. މައިބަދަ ނެތް ބަޔަކާ ހަވާލުކޮށްފަ. ހަދަން ވެސް ނެތި ހަވާލު ކޮށްފަ ވެސް އެ މަގު ހަދާކަށް. އެ މަގު އަޅުގަނޑުމެން ހަދަން ހަވާލު ކުރި ބަޔަކަށް. ހަދަން ހަވާލުކޮށް މިހާރު ނިމުމަކަށް އައިސް އޮތީ. އެހެން އެއީ އެއް މިސާލު އިނގޭތޯ. އެހެން މި ޓާމިނަލް ޕްރޮޖެކްޓުގެ 54% ކަންނޭނގެ އޭރުގަ ނިމިފަ އޮތީ. އަޅުގަނޑުމެން ހަވާލުވިއިރުގަ. އަދި ޓާމިނަލް ޕްރޮޖެކްޓުގެ ޓާމިނަލް ނިމުނަކަސް ތަން ބޭނުމެއް ނުކުރެވޭ ހެޑް އޮފް ސްޓޭންޑް ރޯޑް ނެތިޔަކާ. އެހެން ގޮސް އިތުރު ބައެއް މަސައްކަތްތައް ހުރިއޭ. ދެން މިސާލަކަށް ޓާމިނަލް އެހާ ފެންވަރު ރަނގަޅުކޮށް އެހާ ބައިވަރު މީހުންނަށް ހިދުމަތްދޭ ޓާމިނަލް، އިންޓަރނޭޝަނަލް ޓާމިނަލަކަށް ވާއިރުގަ އެތާ އެތެރޭގަ ކޮންމެ ގޮތަސް ޑިއުޓީ ފްރީއަށް ހުންނަން ޖެހޭނެ، ކޮމާޝަލް އޭރިއާ ހުންނަ އެއްވެސް ނެތް ބަޔަކާ ހަވާލުކޮށްފަ. އެއްވެސް ކަމެއް ނެތް. ހަމަ މި ސިމެންތި ފިނިޝިންއެއްގަ މަތިވެސް އަރިމަތިސް ބިންމަތިސް ހުރިހާ ތަނެއް ހަމަ ދޫކޮށްލާ ގޮތަށް އޮތީ. އެއްވެސް ކަމެއް ނެތޭ އެތާ ހަވާލުކޮށްފަ. މި ކިޔާ 54% ސްކޯޕް ތެރޭ ނޫން ހިމެނެނީ އެކަން. މި ދެން ފުލް 100% ސްކޯޕް، އެ 54 ނިމިފައި 100% ސްކޯޕަށް ބަލާއިރު އޭގެ ތެރޭގަސް ނުހިމެނޭ ކަމެކޭ މިކަމަކީ ވެސް. މިކަމަކީ ވެސް. އެވެސް އަޅުގަނޑު މި ހަވާލުކުރި ބަޔަކަށް. ހަވާލުކޮށްގެން އޭގެ މިހާރު މި ޖުލައި 26ގަ ހުޅުވާ އިރުގަ ބޭނުންވާ މިންވަރަށް ނިންމާނެ. އަދި ދެން ހަމަ އޭގެ ދެމަހެއްހާ ދުވަސް ތެރޭގަ ސެޕްޓެމްބަރަށް ކަންނޭނގެ މުޅިން އެއްކޮށް އެ ދޫކޮށްލާނެ. އެކަމަކު އެތަން ބޭނުން ކުރަން ބޭނުންވާ މިންވަރަށް ހަމަ މިހާރު އެ ނިންމަނީ. މިވަގުތަށް ބޭނުންވާ މިންވަރަށް. އެހެންވީމަ މިދެންނެވި ޑިއުޓީ ފްރީ. މިހެން ގޮސް އެބަހުރި ބައިވަރު ކަންތައް. އެހެންވީމަ އަޅުގަނޑު އެއްގޮތަކަސް ކުރިން އެއްވެސް ވެރިޔަކުގެ ވެރިކަމެއްގަ ކުރެއްވި ކަމެއް ނުކުރާ ކަމެއް ގޮތުގައި އަޅުގަނޑު ނުދަންނަވާނަން. ހަމަ ރައީސް ޔާމީން ވެރިކަމުގަ ފެއްޓެވި ހަމަ ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް، ރައީސް އިބްރާހިމް ސޯލިހު ވެރިކަމުގަ ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރައްވާފައި ހުރި. އަޅުގަނޑަށް ހަވާލުވިއިރުގަ ހުރިގޮތް އަޅުގަނޑު ދެންނެވީ. އަޅުގަނޑު ހިތަށް އެރީ މި ސަރުކާރުން ނުވަތަ ސަރުކާރުގެ އެއްވެސް މުއައްސަސާއަކުން ވިޔަސް މި އެހެން ބޭފުޅަކަށް ނުވަތަ އެހެން ސަރުކާރަކަށް ލިބެންޖެހޭ ކްރެޑިޓެއް ނުދިނުމުގެ މަސައްކަތެއް ކުރެއްވީތޯ؟ ނުކުރާނަން ދެއްތޯ، އަޅުގަނޑު ނުޖެހޭ ދެއްތޯ؟ އާދެ. މިސާލަކަށް ތި ބްރިޖު، ތިލަމާލެ ބްރިޖު. އަޅުގަނޑު ދެވަނަ ދިޔައީ އެތަނަށް. އިނގޭތޯ، އެއާޕޯޓް ސައިޓަށް ގޮއްސަ ދެން ދިޔައީ ބްރިޖް ސައިޓު ބަލާލަން. ބްރިޖް ސައިޓު ހަމަ އެންމެންނަސް ފެންނަން އޮންނާނެ އަޅުގަނޑު ވެރިކަމަށް ހަވާލުވި ގޮތް. އޮފް ކޯސް، ޕްރޮޖެކްޓް ފެށުނީ އިބްރާހިމް ސޯލިހު ވެރިކަމު. އެ ކްރެޑިޓް ލިބޭނެ އެމަނިކުފާނަށް. ދެން މިހާރު ގޮސް އޮތް ހިސާބު އެހެރީ ފެންނަން. ދެން އެ ނިމެމުން ދާތަން އެހެރީ ފެންނަން. އެހެންނޫންތޯ ދެން މިހާރު އަޅުގަނޑުމެން އެންމެންނަކީ ތަޝައްރަފު ދެއްތޯ. ވާން އެބަޖެހޭ ކަންކަމުގަ ފެކްޗުއަލީ. އަޅުގަނޑުގެ ވާހަކަ އެއްފަރާތް ކޮށްލާފަ ދަމާތޯ އެހެންވީމަ. އެއާޕޯޓުގެ ވާހަކަ އިނގޭތޯ ދެން މަނިކުފާނު ވިދާޅުވިހެން އަޅުގަނޑުމެންގެ މިނިވަންކަމުގެ ދޮރޯއްޓެއްސް އަޅުގަނޑަށް ކީދާނެ. އަޅުގަނޑުމެންގެ މޫނުމައްޗެއްސް ކީދާނެ. އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގެ ދޮރޯއްޓެއްސް ކީދާނެ ދެއްތޯ އެއާޕޯޓަކީ. އަޅުގަނޑު ހިތަށް އަރަނީ މި އަޅުގަނޑުމެން ރާއްޖޭގަ މި އޮންނަ މައި އެއާޕޯޓު އެހެން ބައެއްގެ މައްޗަށް ދިޔަ ދަނޑިވަޅު ވެސް ދިޔަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ އަމިއްލަ އެއާޕޯޓެއްގެ ގޮތުގަ މިހާރު މި އަޅުގަނޑު އުއްމީދު ކުރެވޭ އެއާޕޯޓް މިހާ ފުރިހަމަޔަށް ހުޅުވުނީމާ ކިހާވަރެއްގެ ބޮޑު ބަދަލެއް އަޅުގަނޑުމެންގެ ދެންމެ މި ދެންނެވި އިޤްތިޞާދީ ގޮތުންނާ ދެން އަޅުގަނޑުމެންގެ މޫނުމައްޗާ އަޅުގަނޑުމެންގެ މިނިވަންކަމާ މި ހުރިހާ ކަމެއް ޝާމިލްވާ ގޮތަކަށް ކިހާވަރެއްގެ މި ވާހަކައެއްތޯ އަޅުގަނޑަށް މި ދެކެވެނީ. ވަރަށް ބޮޑު ކުރިއެރުމެއް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް މި ލިބިގެން ދަނީ، ފަތުރުވެރިކަމުގެ ދާއިރާއިން ހާއްސަކޮށް އިރާދަކުރެއްވިއްޔާ ވަރަށް ގިނަ ދޮރުތައް މި ހުޅުވިގެން ދަނީ. އަދި ޖުމްލަކޮށް ހަމަ އިޤްތިޞާދީ ކުރިއެރުން ހަމަ ވަރަށް ބޮޑަށް މަތިވެގެން ދާނެ ކަމެއް މި އެއާޕޯޓުގެ މި ޓާމިނަލް ނިމިގެން ދިޔުން. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން މިހާރު ހަވާލުކޮށްފަ އޮންނާނެ މި ބާ ރަންވޭ ރީސަރފޭސް ކުރުން ވެސް. ދެން އަދި މިކަހަލަ އެހެން ބައެއް މަސައްކަތްތައް ވެސް ކުރެވިގެން އެދަނީ އެއާޕޯޓުގަ. އެހެންވީމަ، މި ޖުމްލަކޮށް މި އެއާޕޯޓަކީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގެ ހަމަ އެންމެ މުހިއްމު އެސެޓް. އެހެންނޫންތޯ؟ އެއީ އަނެއް ދަންނަވަންޏާ، މި ކީ ހަމަ އެންމެ ކީ، އެންމެ މުހިއްމު ކަންތައް އިނގޭތޯ؟ ހަމަ ކޮންމެ އެތަނަށް އަންނަ ކޮންމެ ކުރިއެރުމަކީ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ލިބޭ ކުރިއެރުން. ހުރިހާ ރައްޔިތުންގެ މި ކުރިއެރުމާ ލާބަޔާ މަންފާއާ ގުޅިފަވާ ތަނެއް އަޅުގަނޑުމެންގެ އެއާޕޯޓަކީ. ދެން މި އެއާޕޯޓާ ގުޅިގެން އަޅުގަނޑުމެންގެ މި ސަރަހައްދީ އެއާޕޯޓްތައް ވެސް މިއާ ގުޅިގެން އެ ބަދަލުތައް އަންނަން. ވަރަށް ގިނަ އެއާޕޯޓްތައް ތަރައްގީ ވަމުން އެ ދަނީ، ތަރައްގީ ކުރެވުން މި ދަނީ. ހެދިފަހުރި އެއާޕޯޓްތަކުގެ މި ފެންވަރު މަތި ކުރުމަށް މަސައްކަތް ކުރެވިގެން ދަނީ. އިރާދަކުރެއްވިއްޔާ މި އަހަރާ މި އަންނަ އަހަރު ތެރޭގަ އަޅުގަނޑު ކުރިން ވެސް ހަމަ ރިޔާސީ ބަޔާނުގަ ދެންނެވި ގޮތަށް ރާއްޖޭ އެކި ކަންކޮޅުތަކުގަ އެކި އެއާޕޯޓްތައް ހެދިގެން ދާނެ. މި އަހަރު ތެރޭގަ މީގެ ތެރެއިން ބައެއް އެއާޕޯޓްތައް ހެދުމުގެ އަމަލީ މަސައްކަތް ފެށޭނެ. މި އަންނަ އަހަރު ބާކީހުރި މަސައްކަތް ބިން ހިއްކަން ޖެހޭ ރަށްރަށުގަ މި އަހަރު ބިން ހިއްކުމުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ މި ބައެއް ރަށްތަކުގަ ފެށިގެން ދާނެ. އެހެންވީމަ މި އެއާޕޯޓްތައް ކޮންމެ 30 މިނެޓަކުން އެވްރެޖްކޮށް ބަލަންޏާ ކޮންމެ 30 މިނެޓަކުން ދެވޭ ހިސާބެއްގަ އެއާޕޯޓެއް އޮންނަން އަޅުގަނޑުމެންގެ މެނިފެސްޓޯގަ އޮންނާނެ. އެއާޕޯޓަކީ ކޮންމެހެނެއްވިޔަސް ދެންމެ މަނިކުފާނު ތި ވިދާޅުވިހެން އަޅުގަނޑުމެންގެ މި ރާއްޖެއަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް، ވަރަށް ގިނަ ކުރިއެރުންތަކެއް، ވަރަށް ގިނަ ފުރުސަތުތަކެއް ހަމަ ގައިމުވެސް ހުޅުވިގެން ދާނެ އެއާޕޯޓަކަށް ވާނެ ކަމަށް އުއްމީދު ކުރާނަން ވެސް. ދެން މި ވަރަށް މުހިއްމު މަސައްކަތެއް ނިމުމުގެ ވާހަކަ މި ދެކެވުނީ ދެއްތޯ؟ އަޅުގަނޑު ނިންމާލާއިރުގަ ދެން މި ކުރިން ވެސް ދަންނަވާލިހެން މިނިވަންކަމަށް އަޅުގަނޑުމެން ދެން މިހާރު މި ކިޔާ ގޮތަށް 60 އަހަރު މި ފުރުނީ. އެހެންވީމަ މި ވަރަށް ތަޝައްރަފް ފުދިފަ އޮތް މިނިވަންކަމެކޭ އަޅުގަނޑުމެން ހަމަ ބުނުން ހައްގުވެސް އެބައޮތް ދެއްތޯ؟ އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ބައެއް ފަހަރު ބައެއް ކަހަލަ ކަންތައްތައް ދެން އަޅުގަނޑުމެންނަކީ މި ހަމަޖެހޭ، ވިސްނުން ރަނގަޅު މި މިނިވަން ޚިޔާލެއްގެ ބައެއް ހެއްޔޭ ހިތަށް އަރާ ކަހަލަ ސުވާލު އުފެދޭ ކަހަލަ ކަންތައްތަކުގެ ވާހަކަ ދެން މި އެއާޕޯޓާ ގުޅިގެން އެކަހަލަ ވާހަކަ ދަންނަވާލީ. ޖުމްލަ ގޮތެއްގަ ދެން މި އަޅުގަނޑުމެން މިނިވަންކަމުގެ ދަތުރު މިހާ ހިސާބަށް އާދެވުނުއިރުގަ މަނިކުފާނު ދެން މިވަގުތު ގައުމުގެ ވެރިޔާގެ ހައިސިއްޔަތުން މަނިކުފާނު މި އެދިވަޑައިގަންނަވާ ކަމެއް ނުވަތަ ބޭނުންފުޅުވާ ކަމެއްގެ ވާހަކައެއް އަޅެ. އަޅުގަނޑު ޔަގީނުންވެސް ބޭނުންވަނީ މި ގައުމަކީ ވަރަށް އެކުވެރި ކަމާއެކީގަ ދިރިއުޅޭ ބައެއް އުޅޭ ގައުމަކަށް ވާން. ހަމަޖެހުން ގާއިމްވެފަ އޮންނަ ގައުމަކަށް ވާން. އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް މި ބަދަލު ހިފުމާ، މި އެންމެންގެ ތެރޭގަ މި ދެކޮޅުވެރިކަމާ މިކަންކަން އޮތް އޮތުން އެކަން ކުރީގަ މި ވަރަށް ބޮޑަށް އޮތް ކަމެއް. އެކަން ނެތިގެން ގޮސް ވަރަށް ހަމަޖެހިގެން އެކުވެރި އުފާވެރި މުޖުތަމައެއް ގޮތަށް އުޅޭތަން ދެކެން. ދެން މިކަމަށް އެންމެ ބޮޑަށް މި ހުރަސް އެޅެނީ ސިޔާސީ ކަންކަމުގެ ތެރޭގަ އަޅުމެންގެ މި ކުރިއްސުރެސް މި އޮތް މި އެއްބައެއްވަންތަކަން އަޅުމެން ތެރެއިން ހަނދާން ނެތެމުން ނެތެމުން، ހަނދާން ނެތި އަދި އެހެން ގޮތްގޮތުން ވެސް ނެތިގެން ދާތީ. އެހެންވީމަ އަޅުގަނޑު މިނިވަން ދުވަސް އަންނައިރުގަ އެންމެ ބޮޑަށް ދެކެން ބޭނުންވަނީ އަޅުގަނޑުމެން ތެރޭގަ މި އެކުވެރިކަން އަންނަ. އެއީ ގުޅިފަ، ގުޅި ލާމެހިފަ އޮންނަ އޮތުން އަޅުގަނޑުމެން ތެރޭގަ ވަރުގަދަ ކުރަން ވަރަކަށް ހަގީގަތުގަ އަޅުގަނޑުމެން ތެރޭގަ މިނިވަން ގައުމެއް ގޮތުގަ ދެމިއޮތުމުގެ އަސްލުގަ މި ހަގީގަތް މި އޮންނަނީ ބިނާވެފަ. އެހެންވީމަ އެންމެ ބޮޑަށް އަޅުގަނޑު ބޭނުންވަނީ ކަންތައް. ދެން ޔަގީނުން ސަރުކާރުގެ އަޅުގަނޑުމެންގެ ސިޔާސަތު މިއޮތީ ހަމަ ޔަގީނުންވެސް އެގޮތަށް. އެއީ މިއަދާ ހަމައަށް އައިއިރުގަ އަދި ކުރިއަށް އޮތް ދުވަސްތަކުގަ ވެސް ނުފެންނާނެ އެއްވެސް ވަރަކަށް ބަދަލު ހިފުމުގެ ރޫހެއް އަޅުގަނޑު ބޭނުން ކުރާ ތަނެއް. އަޅުގަނޑުގެ އެއްވެސް ކަހަލަ މި އަމަލަކުން ވެސް އަދި ބުނާ ބަހަކުން ވެސް ނުފެންނާނެ. އަޅުގަނޑު އޮންނާނެ ވައުދުވެފަ މި ސަރުކާރަކުން ބަދަލު ހިފުމުގެ އެއްވެސް ކަމެއް ނުކުރާނަމޭ، އެ ރޫހު ނައްތާލާނަމޭ، ސިޔާސީ ގޮތުން އެއްވެސް މީހަކަށް ފިޔަވަޅެއް ނާޅާނަމޭ، މި ބަންދެއް ނުކުރާނަމޭ، އަނިޔާއެއް ނުކުރާނަމޭ، ޖަލަކަށް ނުލާނަމޭ، މިއަދާ ހަމައަށް އައިއިރުގަ ނުހުންނާނެ އެއްވެސް މީހަކު އަޅުގަނޑުމެން ހައްޔަރު ކުރި މީހެއް ވެސް އަދި ބަންދު ކުރި މީހެއް ވެސް ސިޔާސީ ވިސްނުމެއްގެ ކުރި އެއްކަމެއް ވެސް އެއްވެސް މީހަކާ ތެރޭގަ ނޯންނާނެ ދެއްކޭކަށެއް. އެއީ ވަރަށް ބޮޑު ތަފާތެއް އިނގޭތޯ. އަޅުގަނޑު ބޭނުންވަނީ އެކަން އެންމެންގެ ތެރޭގަސް އަށަގަންނަން. އެ މިސާލު އެންމެން ވެސް ބަލައިގަނެ، އެންމެން ވެސް ސިޔާސީ މީހުންނަށް ހާއްސަކޮށް މި ދަންނަވަނީ ސިޔާސީ ވެރިންނާ އަދި ސިޔާސީ ޕާޓީތަކުގެ ބޭފުޅުންނަށް. އަޅުގަނޑުމެން ތެރޭގަ ހިނގާށޭ ކުރީގަ މިއޮތް މި ނުބައި ރޫހު ދޫކޮށްލަން. ދޫކޮށްލުމާއެކީގަ އަޅުގަނޑުމެން އެންމެން އެކަތިގަނޑެއް ގޮތުގަ އުޅެން. އަޅުގަނޑުމެންގެ ތެރޭގަ މި ބިނާކުރެވުނު ފާޑުކިޔުން އަބަދުވެސް އޮންނަން ޖެހޭނެ. މި ރަނގަޅުކުރަން ހުރި ކަންކަމުގެ ވާހަކަ ދައްކަން ޖެހޭނެ. ތިމަންނަޔަށް ތިކަންތައް ތިޔަވަރު ރަނގަޅަށް ކުރެވިދާނެ ބުނަން ވާނެ. މިހެންނޭ ތިމަންނަ ކުރާނެ. އެއީ ޑިމޮކްރަސީއެއްގަ ވެސް އަދި ފައްކާވެފަ ޑިމޮކްރަސީ އޮތް ގައުމުތަކުގެ މި ކިޔާ ގައުމުތަކުގެ ވެސް އެކަން އޮންނަ ގޮތަކީ. އެއްގޮތަކަށް ވެސް ނުކުރާނެ އެ ގައުމުތަކުގެ މި ޒާތީކޮށް އެ ކަންކަން. އެ މީހުންގެ ތެރޭގަ މި ސިޔާސީވެގެން ގޮސް މި ކިޔާ މި އަނެއް ޑާޓީ ޕޮލިޓިކްސްގެ ތެރޭ މީހުންނަށް ގެއްލުން ދިނުމާ އެކަންކަމެއް ނޯންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ތެރެއިން އެބަޖެހޭ އެކަން ދޫކޮށްލަން. ދޫކޮށްލާފަ އަޅުގަނޑުމެން ގައުމާގެން ކުރިއަށް ދިޔުމުގެ އެންމެން ނިކަން ހަމަޖެހިލައިގެން އެކުވެރިކަމާއެކީ ގުޅެން. އެއީ މިނިވަން ގައުމެއް ގޮތުގަ ދިޔުމުގަ އަޅުގަނޑު އެންމެ ބޮޑަށް ދެކެން ބޭނުން ގޮތަކީ. އަދި އަޅުގަނޑުމެން ފަށަމުން ވެސް އެއްކަލަ ދަންނަވާލިހެން 60 އަހަރަށްވުރެ މާ ގިނަ ދުވަސް ވެއްޖެ މިނިވަންކަމާއެކީ އަޅުގަނޑުމެން ދިވެހިރާއްޖެ އޮންނަތަން. އެކަން އެގޮތުގަ އެ އޮތީ އަޅުގަނޑުމެން ތެރޭގަ ހުރި ވަރަށް ރަނގަޅު ހަރުދަނާ ސިފަތަކެއްގެ ސަބަބުން ނޫންތޯ ދެއްތޯ؟ އަސްލަށް ރުޖޫޢަވަމާ ހިނގަމުން ދެއްތޯ؟ އެނޫންތޯ ކުރަންވީ ކަމަކީ ދެއްތޯ؟ ޑިމޮކްރަސީގެ ތެރެއިން އަޅުގަނޑުމެން ވަރަށް މި ޑިމޮކްރަސީގެ މި ބަލިފައިގެ ހިފައިގެން ކަންނޭނގެ އަޅުގަނޑު މި އުޅެނީ. އޭގެ ރަނގަޅު ސިފަތަކަށްވުރެ ބޮޑަށް ނުރަނގަޅު ސިފައެއްގެ ހިފައިގެން ކަންނޭނގެ މި އުޅެވެނީ ދެއްތޯ؟ އެބައި ދޫކޮށްލާފަ އަސްލަށް ރުޖޫޢަވެވޭތޯ މަސައްކަތް ކުރުން ދެއްތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ދެން މިނިވަން ދުވަހުގެ ހޭދަތައް ކުރިއަށް ނަމަވެސް މި ޕްރޮގްރާމް ތެރެއިން، މި އެޕިސޯޑުގެ ތެރެއިން އަޅުގަނޑު ހަމަ ދަންނަވާލަން. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ އަނެއްކާވެސް ހަމަ މާ ދޭތެރެ ދުރު ނުކޮށް އަނެއް އެޕިސޯޑް އިރާދަކުރެއްވިއްޔާ ހަމަ މި ކުރިއަށް އޮތްތާގަ މިއަށްވުރެ އަވަހަށް މިކަން ވޭތޯ ބަލަން ޖެހޭ. ދެން އަޅުގަނޑު އެނގޭ ހަމަ ވަރަށް އަވަދިނެތިކަން އުޅުއްވަނީ. އެހެންވީމަ އަޅުގަނޑު ޝަކުވާ އޮތީ ކުނެކޮށް މި އާއްމުންގެ ބައެއް ފަހަރު ސުވާލު ހުރޭ މިހާރު ކިހިނެއް ހެއްޔޭ ހުއްޓާލީ ހެއްޔޭ؟ ދެއްތޯ؟ މިހެން ކުރަން އަވަހަށް އަނެއްކާ ދަތުރުތައް ވެސް އަތޮޅުތަކަށް ފަށަން. އެހެން ވަގުތުތައް އޮންނަ ގޮތް ބަލާފަ ހަމަ ވީވަރަކުން ހަމަ ބޭނުން މިކަން ކުރިއަށް ގެންދަން. ޝުކުރިއްޔާ.